거기 세계관이 재밌어요. 그 요리사들을 무협지에 비유를 해요. 그래요? 네, 뭐 정파나 뭐 사파. 그러니까 정파는 그런 거지. 뭐 정식 무공을 배운 네. 정식으로 요리를 배운 이제 셰프들을 말하고 사파는 뭐 다른 루트로 배운 무공인데. 저는 잘 모르지만 네. 왠지 김풍 씨는 사파일 것 사파, 같은데 맞아요. 딱 봐도 사파네. 근데 거기에 사파는 김풍밖에 없어요. 아 진짜? 김풍 작가. 네. 나머지는 다. 근데 다 이제 정파. 사파인 김풍이 정파인 셰프들을 막 이긴단 말이에요. 그 이기는 게 게스트가 고르는 건가요? 그죠? 근데 그게 재밌어요. 어떤 거? 사파가 정파를 이렇게 이기는. 그치. 그 세계관이. 잠깐만 또 이런 거 좋아하잖아. 그러니까 이거 너무 웃기네.